হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম ভাইয়া। ওয়ালাইকুম সালাম। কে কই থাকি কররা আপনে একটু কইবা নি, প্লিজ, বইন? জি ভাই, আমি মৌলভীবাজার থেকে। মৌলভীবাজার থাকি কইরা। আচ্ছা, ঠিক আছে, আপনে লাইভো আছইন, দেশ দেশর বারা অনেক দেশ থাকি সবে হুনরা। কউক্কা চাইন আপনে কিতা কইতা চাইবা? ভাইয়া, আমার কথা হইলো যে আপনি আসলে অনেক অমায়িক এবং সুন্দর ভাষায় কথা কইন, মানে সিলেটি ভাষা। আমি খুব বেশি প্রাউড ফিল করি যে সিলেটে আমার জন্ম। আর আপনার এই কথাগুলো শুনে আসলেও ভালো লাগে, সব বিষয় নিয়ে আপনি চিন্তা করেন। আর আসলেও যারা আপনার পিছনে লাগছে, যারা আপনারে অনেক কথা কয়, আমি আর আমরা সবাই যারা আছি ফ্রেন্ড, তারা কেউ সম্ভবত পছন্দ করি না, আমি তো না, ওরাও করে না, এরকম আর কি। তো আশা করি আপনি ভালো থাকবা, আর সামনে সবসময় আগে যাইবা, আপনার পাশে আমরা আছি। ইনশাআল্লাহ, thank you বইন, আপনার খুব সুন্দর মতামত আমরারে জানাইবার লাগি। আর কিছু কইবা নি সকল ভিউয়ারে কিতা করতা? আর নাইলে নেক্সট কলো আমরা যাইতাম। জি ভাইয়া, যাইন, অসুবিধা নাই, পরবর্তীতে। Thank you, thank you, thank you, আসসালামু আলাইকুম। এই কতদিন ধরি আমরা সিলেট টু লন্ডনর টিমর ভাইয়াইন অকলে সব সময় তুকাইয়ার যেনে রোহিঙ্গা অবভিয়াসলি আরো একটা দেশ, আমরা গিয়া কুনু সাহায্য সহযোগিতা করতা পারতাম না, কিন্তু আমরার প্রাণ যেনে কান্দের, আমরার যেনে খারাপ লাগের আমরার মুসলমান ভাই বইন মাররা, একটা নিয়া আমরা সব সময় কিচ্ছু না কিচ্ছু আমরার দেখাইতাম পারমু অন্যরে মিডিয়া দিয়া, যেনে আমরা কষ্ট পাইয়ার। তো আজকু আপনারারে যেটা আমি পয়লা আপডেট দিতাম পারমু, অবভিয়াসলি আজকু টপিকটা অইলো গিয়া আমরা যেরার কাজ নাই, কাজ তুকাইমু, যেরার কাজর লোক প্রয়োজন, তারার অবশ্য আমরারে কইবা যেনে আমার অউ অকটার দরকার বা অকটার দরকার। তো আজকু আপনারারে পয়লা আমি অখানউ কইতাম চাইমু, অউ বৃহস্পতিবারে আছে ডেমনস্ট্রেশন, মিছিল, বার্মার কিতার সামনে, এমবেসির সামনে। অউ বৃহস্পতিবারে 11টা থাকি 2টা পর্যন্ত। সো আপনারা সবাই আইবা ইনশাল্লাহ বৃহস্পতিবারে বার্মার এমবেসি। শুক্রবারে ওয়ে আছে, ওয়ে ডেমনস্ট্রেশন, আমরা একটা নিয়া আলাপ করমু। এরপরে শনিবারে আছে বাংলাদেশ, ইউকে বাংলাদেশ এমবেসির সামনে, হাই কমিশনর সামনে, ওয়ে বার্মা নিয়া ডেমনস্ট্রেশন আছে। এরপরে আছে রবিবারে এগেইন, রবিবারে এগেইন আছে বার্মার এমবেসির সামনে। সো আশা করি আপনারা জানতা পারছইন, সবে অ্যাটেন্ড করবা। আর আমরাও চেষ্টা করমু অ্যাটেন্ড করার লাগি। আমরা করমু অ্যাটেন্ড অউ কারণে, বা সকল যেরা আপনারা মিডিয়াত জড়িত আছইন, আমরা যুদিন অ্যাটেন্ড করি যে বারা দেশ থাকি যেরা আছইন, তারা দেখতা পারবা আমরার মাধ্যমে। আর আমরা যুদিন সকলরে যুদিন জানাই না, কন্টিনিউ দেখা যায় আমরা টেলিভিশনো, ফেসবুকো দেখা যার যেনে আমরা বিভিন্ন যে সময় ব্যস্ত নিয়া থাকি, ফিল্ম দেখাইরাম বা সব সময় পেজো কিচ্ছু না কিচ্ছু দিরাম। সো রোহিঙ্গার নিয়া যুদিন আমরা বা কুনু আনকে যেরা, যেন যে দেশো ওয়ার অর, এটা যুদিন আমরা যুদিন ইনফর্ম করি, তে আমরা সবরে আমরা জানাইতাম পারমু। তো চলউকা, আজকু আপনারা গেছে হাফতার লাখান আজকু আপনারা ফোন করবা, ফোন কইরা বিভিন্ন প্রশ্ন করলে ইনো আমরা যেরাও আছি লাইভো সবে আমরা হুনতাম পারমু। আছা না নি? ভাইজান, আপনে লাইভো আছইন, দেশ দেশর বারা সব জাগা থাকি আপনার মাত হুনতা পাররা। আপনে কিজাত জব তুকাইরা কউকা, যুদিন ই ধরনর কুনু জব কুনু ভাইয়াইন্তর গেছে থাকে, তো অবশ্য আমরারে নম্বর দিবা, আমরা আপনারে তারার নম্বর দিমু, যেরা জি আচ্ছা, আমি লন্ডন সিডকাপ থাকি। সিডকাপ থাকইন। সিডকাপ, জি অয়। সিডকাপ আমার ঘরর কান্দাত বেশি ইন্ডিয়ান রেস্টুরেন্ট নাই, বুঝছইন নি? আমার সিটিত যাওয়া লাগে বাক্কা দূর। এখন সিডকাপ তো ভাইসাব আমরার জানা মতো আমরার বাংলাদেশি প্রচুর রেস্টুরেন্ট আছে, আর কামরও দরকার। সিডকাপ থাকি হিদিনকু একটা জব আইছে আমার গেছে। আপনে জব কুন কুন সেকশনো করইন? আমি ওইটাই তুকাইরাম। আমি আসলে নয়া মুভ অইছি, বুঝছইন নি, সিডকাপ। ওটার লাগি বেশি বাঙালি মানুষরে চিনতাম না, জানতাম না আমি। ওকে, তে ঠিক আছে, আপনে এক কাম করি দিবা, অউ নম্বর থাকি আপনে অউ ফোনো, অউ নম্বরো আপনে একটা টেক্সট লেখি দিবা, লেখবা যেনে "Looking for job in Sidcup." Sidcup আমরার গেছে অলরেডি একটা জব আছে, আপনারা ওয়েটারি নাই কিন্তু। সো ওয়েটারি যুদিন কেউ দরকার লাগে, সিডকাপ আমার জানা মতো অনেক রেস্টুরেন্ট আছে, আপনে একটা ওয়েটারি জব অবশ্য আপনারে আমরা মিলাইয়া দেওয়ার চেষ্টা করমু। জি, জি ভাইয়া, thank you. আপনে অউ নম্বর থাকি মেসেজ লেখতা ভুলবা না, আপনে লেখউকা "Looking for waitering job in Sidcup." জি, জি। ওকে ভাইয়া, তে আমরা যে কুনু ভাইয়ে যুদিন সিডকাপ থাকি তুকাইন যেনে আমার ওয়েটারর দরকার, তে আপনারে নম্বর দিলাইমু আমরা, আপনার অউ যে মেসেজ দিবা, অউ মেসেজো আমরা আপনারে নম্বর দিলাইমু, আপনে ভাইর লগে যোগাযোগ করবা, আপনার কাম অইয়া যাইবো, ঠিক আছে? জি, জি। তো আইজকুর যে ই প্রোগ্রাম আপনার যেলা যেটা দেখরা, আমরা অউ 2 নম্বর হাপ্তা আমরা আরম্ভ করছি। আপনার কিলা লাগের? ইটায় আমরার যেরা ভাইয়াইন্তর কাম নাই, এরা কাম পাইবা নি বুঝইন? জি, আমি বাক্কা কতদিন ধরি দেখরাম আপনার ই প্রোগ্রাম, তো আমি এখন চিন্তা করলাম, জব যদি এখন লাগে, তে আমি আপনার তো খুব ভালা লাগে প্রোগ্রামটা দেখতে। তো আপনে শেয়ার করছইন নি? শেয়ার কইরা একটা প্রচার করার দরকার, সবরে কওয়ার দরকার। যার কাম নাই অবশ্য সিলেট টু লন্ডনো যোগাযোগ করলে একটা কামর ব্যবস্থা আমরা কইরা দিতাম। জি, জি, আমি আমার ফ্যামিলি ফ্রেন্ডর লগে ফেসবুকে আমি শেয়ার করছি, জি। ওকে, শেয়ার পাবলিকও করবা, যেরার ভালা লাগের আর যেরা বুঝরা যেনে, তুরাও নাইলে আপনারা হেল্প পাইবা। ধন্যবাদ আপনে আমরারে সময় দেওয়ার লাগি। Thank you ভাইয়া, thank you, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সো, ই ভাইয়ে আছলা সিরকাপ থাকি, তাইন কাম তুকাইরা। অউ মানে কাম, মানে জব তুকাউরা মানুষ কম পাইরাম, কিন্তু জব অনেক জব আছে। যেমন গেছে হাপ্তা আমরার এক ভাইয়ে 15টা কাম দিছলা, 15টার মাঝে আশা করি তাইন পাইলিছইন। আমরার ই ভাইরে, ভাইর নামটা অনো আছে আমরার লেখা। সো ভাইয়ে আশা করি সকল মানুষও পাইলিছইন। আমরা অনেক মানুষরে নম্বর দিছি ভাই, আমরার বইনয়ে চাইর পাঁচ জনরে নম্বর দি দিছি। তারারে একবার কইছি যেনে আপনারা একবার আমরারে, মঙ্গলবারে 6টাত আমরা আইমু, আপনারা ফোন কইরা জানাইবা যেনে আপনার ই জবটা অইছে নি। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? জি, জি। আমি ওটা কইতাম চাইয়ার ভাই যে অখনকুর যে স্টেপ যে আপনার টিমর পক্ষ থাকি যে নেওয়া অইছে যে যেটা দামান কইন্যা পাত্র পাত্রী যেটা কয় আমরার বাংলা ভাষায় দামান কইন্যা, তে এটা কি মানে কিলা কিতা সিস্টেম? আপনে একজন অ্যাডমিন অইয়া একটা সিস্টেম বুঝছইন না নি? মনে হয় আমি অনো মাতছি কতক্ষণ আগে, আপনে রেকর্ড আছে, তবু হিতবার আমি কইলাই। যেমন আপনে অনকু আমরার সিলেট টু লন্ডনো ফোন করছইন, আপনে একজন আমরার ভিউয়ার, ঠিক আছে? জি, জি, জি। আপনে অনকু ফোন করলা, ফোন কইরা বালা বুরা জিকা করলা, জিকাইয়া কইলা যেনে আপনার ছেলে উপযুক্ত অইছইন, মেয়ে উপযুক্ত অইছইন, বা ভাতিজা, বা খেশ কুটুম, ঠিক আছে? যেনে আমরা ওলা একজন পাত্র তুকাইরাম, যেমনে হে লন্ডনে অইতে অইবো, মিডল ইস্টে অইতে অইবো, যেখানো আপনে তুকাইরা, যে লোকেশনো তুকাইরা, অথবা হে, ই মানুষটার দাড়ি থাকতে অইবো, অথবা লেখাপড়া থাকতে অইবো, অথবা আপনার যেটা চাহিদা, ওটা আমরারে যেমন আপনে ফোন কইরা হুনাইলা, ঠিক আছে? হুনানির পরে যেরা ভিউয়ার আছইন, যেরা ভিউয়ার অকলে দেখরা, অনকু একজন দুজন বারইন যেনে না, ইকবাল ভাইয়ে যেটা যেটা কইছইন, যেটা তুকাইরা, ইলা পাত্র তো আমি তুকাইয়ার। সো দেখি ইকবাল ভাইর লগে যোগাযোগ কইরা আমরা আর খেশি করতাম পারি নি, কুটুমিতা করতাম পারি নি। হাছা না নি? জি, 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 জি। অখন পাল্লা এখন তো ইটা কিন্তু আমরারে হিকাইল নায়, ইটা আপনারাও কইয়া দিছইন যেন ওলা করলে আমরার সমাজর, আমরার কমিউনিটিত আরো একটা হেল্প অইবো। তো আপনে ইটার মতামতে কিতা কইবা? বাংলাদেশ থাকি বা বিভিন্ন, মনে করেন লন্ডন নায়, মিডল ইস্ট থাকি বা বাংলাদেশ থাকি যদি এরকম কেউ যোগাযোগ করে যে আমার আছে না নি, আমি কথায় কথা কই, আর যে লন্ডনি পাত্রী চাই, তে তারে কিরকম আমরা আনসার করতাম বা ভাইসাব, আমরা তো ইটা কিচ্ছু করতাম পারতাম না। যেমন আপনে একজন ভাই মিডল ইস্ট থাকি আইতা চাইরা যেনে ব্রিটিশ, মানে, কেউরে বিয়া করতা, ঠিক আছে? না, না, মইন ভাই, মইন ভাই, আমি 1 মিনিট, আমি আপনার কথার উপরে আমি কইলি আর যে আমরা সিলেট to London page, Sylhet second London, দ্বিতীয় লন্ডন, সেকেন্ড তো সবই জানে যে সিলেটে দ্বিতীয় লন্ডন কয়, সারা ওয়ার্ল্ডর মাইনষে জানে। বাট কিছু কিছু মাইনষে, আমি দেখছি যে আমরা তো কেউরে মিডল ইস্ট থাকি বা বিভিন্ন, আমরা তো কোনো স্পন্সর বা ইয়ে দিয়ার না, আমরা তো খালি আমরা একটা সেবা লাগি বইছি, ঠিক আছে না? বিভিন্ন জনে বিভিন্ন সময় প্রশ্ন করে যে আমি লন্ডন আইতাম কিলা বা আমি লন্ডন যাওয়ার কোনো ব্যবস্থা আছে নি? আমরা তো এক জবাব দিই যে ভাই দেখইন, এটা বিষয়ে আমরা জানি না, এটা আপনারা এমবাসিত বা বিভিন্ন কোনো ইয়েত যোগাযোগ করুক, এই বিষয়ে আমরা জানি না। আমরা যদি আমরা পেজের মাধ্যমে আপনারা কোনো উপকার করতে পারি, ইনশাল্লাহ আমরা আইতাম। তখন যদি আমরা বিভিন্ন ভাইয়াইন্তে যদি ওরকম কইন যে না, আমি লন্ডনি ফুরি বিয়া করতাম বা বিভিন্নতা আছে না নি, তো তারা তো এটাও কইবে যে ঠিক আছে, আপনার অ্যাড্রেস দেউক্কা, আর পাত্রী যদি এরকম কেউ কোনো আপনার ডিটেইলস মতো মিলে, তাইলে আপনার নাম্বার দেওয়া হইব, যোগাযোগ করি আপনারা যোগাযোগ করি আপনারা সমাধান করবা, ঠিক আছে না? বা আপনারা মিলবা। তো ওলাও, ঠিক আছে না? ওলাও, মানে আপনে আপনার, আমরা তো আর আপনার লাগি মাততে পারতাম না, আপনে আপনার মাততে হইব ফোন কইরা। জি, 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 ওটা কই। আর সবচেয়ে লাগি বড় একটা ইম্পর্টেন্ট আজকে যেটা আমার কাছে লাগছে টপিকটা, যে মায়ানমারর যে রোহিঙ্গা মুসলমানর উপরে যে একটা ই হইছে, যে ও বিষয়ে আপনি কয়েকবারও আজকে অলরেডি মাতছেন, যে শুক্রবার, শনিবার, রবিবার যে লন্ডন যে লাগাতার 4 দিন মিছিল আছে লন্ডন। জি, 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 আমি সবরে জানাইমু, আমরার যে ভিউয়ার যারা আছইন বা যারা লাইভ দেখরা এখন, আপনারা সব আগুয়াই আইবা, যে 4 দিন আছে, আপনারা যে কোনো দিন আপনারা অ্যাটেন্ড করতে পারবেন। ভাই সাহেব, আমরা লন্ডনর কল আইছে, আমরা যাইতাম কি হইব? গেছে কি? আচ্ছা, ঠিক আছে, লন্ডন তো অনেক থাকি কল, আর আপনি লম্বা কররা কিন্তু। আচ্ছা, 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 আমি ভিউয়ার অকলরে অতাউ কইমু যে আপনারা সিলেট টু লন্ডনর লগে থাকউক্কা, আর সবসময় দেখউক্কা। আর আপনারা যদি কুনু সমস্যা বা কিছু আমরা সিলেট টু লন্ডন পেজর মাধ্যমে আপনারারে উপকার করতাম পারি, অবশ্যই আপনারা আমরার ইনবক্স আমরা তো অকটার লাগি খুলছিও ভাইজান, যেন কেউরে নি উপকার করতা পারি। জি, জি, ইনশাআল্লাহ যোগাযোগ করবা, আমরা ফুল টিম আপনারার লগে আছি ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সো, আমরার আরো এক ভাই ইউকে থাকি কল করছইন, আমরা অন্য দেশরে প্রায়োরিটি না দিয়া ইউকের ভিউয়ার অকলতরে প্রায়োরিটি দিরাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাইজান, কই থাকি মাতরা প্লিজ কইবা নি? ভাই, আমি ব্রমলি থাকি মাতরাম। ব্রমলি থাকি ভাইজান, জি কউক্কা চাইন। যে আপনারা যে কিতা অ্যাডভার্টাইজ কররা যে সিলেট টু লন্ডন মানুষ আইতা, আপনারা মানুষ আনরায় নি? কই থাকি মানুষ আনরাম নি ভাইসাব? দেশ থাকি বা অন্য অন্য দেশ থাকি ও দেশো? আপনারা কুনু লাইভো হুনছইন নি আমরা মানুষ আনরাম? জি, আমি ও আরোজনে নাম্বার দিছইন আপনারারে, আপনার। তে আপনে ইনো লাইভো আইছইন, বুঝউক্কা। আপনে না জানইন না তো আপনে আচ্ছা, ইটা, আচ্ছা। আমরা ইলা কররাম না। আমরা আইজকু যেন লাইভো বইছি, আপনে লাইভো দুনিয়ার সবে মাত হুনরা। যেমন আপনার একটা, ওকে। আপনার একটা কাজর প্রয়োজন আছে, ঠিক আছে? অনেক মানষে কইরা যেনে আমার অউ ধরনর কাজ দরকার। অখন আপনে তো যিনি কাজ তো যিনি আপনার গেছে থাকে, আপনে কইরা, "এ, আমার ই মানুষ দরকার", ঠিক আছে? যেমন আপনে একজনে কাম তুকাইছইন, শেফর কাম, অনেকজনে শেফর কাম তুকাইরা। অনকু আপনে রেস্টুরেন্টর একজনর মালিক আছইন, আপনে রেস্টুরেন্টর একজন স্টাফ দরকার, যেমন একজন শেফ তুকাইরা, ঠিক আছে? সো, একে অন্যরে আমরা কানেকশন কইরা দেই। আপনার প্রশ্ন তো ইনো আমরার ই ধরনর কিচ্ছু নাই ভাইয়া। আপনে দেখউক্কা, ঠিক আছে, একজনে কইছইন। নাম অইছে সিলেট টু লন্ডন, না নি? সিলেট টু লন্ডন, আমরার নামর উত্তর আপনারে দেই, হয়তো আপনে নয়া আইছইন। সিলেট to London. So, সিলেটরে আমরার সবাইও দ্বিতীয় লন্ডন ডাকইন, বারা বারা ডিস্ট্রিক্টর বেশি অংশ মানষে। অউ কারণে আমরার নাম অইলো গিয়া সিলেট টু লন্ডন। জি, আচ্ছা, তে তো আপনারা ধরি লও একটা আমরা সিলেট থাকি মানুষ লন্ডন আনি না। সিলেট টু লন্ডন থাকি আমরা মানুষ আনি না। ও, আচ্ছা, আচ্ছা। বুঝছইন নি? আচ্ছা। অনেকজনে বুঝইন যেনে সিলেট থাকি মনে অয় আমরা মানুষ আনি লন্ডন। আমারে আমার ভাতিজা দিছইন, আমার ভাতিজা বিদেশ। আপনে দেখউক্কা, অনেক প্রোগ্রাম আছে, আপনে দেখলে বুঝবা যেনে আমরা কিতা করি। Thank you. আচ্ছা, আচ্ছা। আমরার ই ভাইর লাখান আরো অনেক ভাইর প্রশ্ন আছে, বিশেষ করি আমরার বারা ডিস্ট্রিক্টর মানুষ বা মিডল ইস্টর মানষে, তারা বুঝইন সিলেট টু লন্ডন, মানে সিলেট দেখতা পাররা, নাম্বার 2 দেখতা পাররা, এরপরে লন্ডন দেখতা পাররা। তো তারা বুঝইন মনে অয় সিলেট থাকি আমরা মানুষ লন্ডন আনি, যেমন অউ ভাই ফোন করছইন, ফোন করিয়া সমান প্রশ্ন। সো আমরার সকল পুরানা ভিউয়ার বা সবে জানইন অলরেডি সিলেট টু লন্ডনর মানে কিতা। সিলেট নাম্বার 2 বাদে লন্ডন, মানে অইলো গিয়া সিলেট দ্বিতীয় লন্ডন। অউ নাম বুঝাইবার লাগি আমরা আরো একটা পেজ খুলছি, আপনারা জানইন, সিলেট দ্বিতীয় লন্ডন। আসসালামু আলাইকুম মইন ভাই। ওয়ালাইকুম সালাম ভাই সাব, ভালা আছইন নি আপনে? জি, আলহামদুলিল্লাহ। আমি রিপনর এক বড় ভাই কইরাম, নাজমুল। জি ভাই, নাজমুল ভাই, আপনে তো মনে অয় আমরারে জব একটা দিছলা না নি, আপনার মানষর দরকার। জি, মানষর দরকার তো পাইলাম না কেউরে এখন পর্যন্ত। আপনে কুন এরিয়া থাকি করছইন? আমি টুইকেনহাম, রিপন ভাই জানইন কোন। সো, টুইকেনহাম, ও টুইকেনহাম তো আপনে একটা জব দিছলা। অউ সকল জব পড়াতো আছলাম, যেরা যেরা জব তুকাইছইন, এর মাঝে আপনে মাঝখানো কই দিলা। তো আপনে যখন কই দিছইন, সবাই হুনরা, আপনে নিজেও কই দেউক্কা কুন ধরনর মানুষ আপনার দরকার। আমার কুক লাগে ভাই সাব, ও kitchen porter. Kitchen porter লাগে না নি, কুক লাগে? Experience kitchen porter অইলে 250-র উপরে দিমু। আর যদি এমনে নিউ স্টার্টার যদি অইন, 200 থাকি স্টার্ট করবা, বাদে আস্তে আস্তে বাড়াইমু। তো আপনারা হুনছইন, টুইকেনহাম একটা কাম আছে কুকর, দুইজন এক্সপিরিয়েন্স থাকে আপনার, তে 250 দিবা নি কইলা? কিচেন পোর্টার যদি অইন, 250 দিমু, যদি এক্সপিরিয়েন্স থাকে। তো কিচেন পোর্টার দুইজন আপনে থাকইন, 250 পাউন্ড পাইবা, দুইজন আপনার অভিজ্ঞতা থাকে, আর দুইজন অভিজ্ঞতা থাকে না, তে 200 থাকি আরম্ভ করবা। জি, আর কুক যদি অইন, তে মাত্র আমার লগে 250-র উপরে থাকি স্টার্ট অইবো। Thank you ভাইয়া। সো, আশা করি আপনারা কেউ দুইজন ই ধরনর কাম তুকাইরা টুইকেনহাম। তো অবশ্য আপনারা টুইকেনহাম তো অনেক, আমরার বাঙালি কমিউনিটি তো অনেক বড়, আশা করি আপনে পাইবা, কুনু ভাইয়াইন্তে কিতা করবা। So, thank you আপনে আমরারে ফোন দেওয়ার লাগি। আর ই জিনিস তো যেরা আপনারা গাবনার আছইন, আপনারার আশা করি ভালা লাগের, আপনারা একটা হেল্প পাইরা, তো ভালা লাগলে অবশ্য শেয়ার করবা, তে আরো মানষে সবে ই জিনিসটা জানতা পারবা, যেনে সিলেট টু লন্ডন ই ধরনর জিনিস উদ্যোগ নিছইন। জি, ইনশাআল্লাহ, সব তো ভালা লাগে আপনে যেটা কররা। আর সবর লাগিও ভালা অইবো এটা, স্পেশালি বাঙালি মানষর লাগি যেটা কররা সব তো। Thank you আপনারে। You welcome brother, ভালা থাকউক্কা। আমরার আরো একটা কল আইছে, আমরার নেক্সট কলো যাইগি। হ্যালো, আসসালামু আলাইকুম। কুকর কামও আছে, শেফর কামও আছে, পার্ক লেন এটা আছে, লন্ডনর ভিতরে আছে। তো পার্ক লেন দুইটা শেফর কাম আছে, হয়তো আপনার কান্দাত আছে। সো অসুবিধা নাই, আপনে মেসেজ দিবা অউ নম্বরো, যেনে আমার শেফর কামর দরকার। জি, কউক্কা ভাইসাব, আমরা সবে হুনরাম আপনার মাত, কউক্কা। কোনটা নিয়ে আপনি? বেসিক্যালি আমার কামো মানুষ লাগে ভাইসাব, কুকেদি, আপনারা জানা মতো কেউ আছইন নি? জি, আপনার কুকেদি কামলা তো আমরার গেছে অনেকজনে কাম তুকাইরা। আপনে কউক্কা চাইন, কোন জাগা থাকি আপনে ফোন দিরা? রিপন ভাই জানেন, ভাই খান্দাত যে রিপন ভাই বওয়াত আছইন। জি। তাইন জানেন, আমরার রেস্টুরেন্ট টুইকেনহাম ভাইসাব। আচ্ছা, আগে আপনে কইছইন, আমরা সকলরে কইছি। তো টুইকেনহাম শেফর দরকার না নি? না, কুকর দরকার। মুমিন ভাই কইরা নি, আসসালামু আলাইকুম। আসসালামু আলাইকুম, রিপন ভাই, ভালা নি? জি ভাই, ভালা আছি। আপনে ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা আছি। তো ইনশাআল্লাহ আপনার কুকর দরকার, আমরার অলরেডি আইছে কয়েক ভাইয়াইন্তে তুকাইরা, আমরা আপনারারে চেষ্টা করমু নম্বর দেওয়ার লাগি, আপনারা যোগাযোগ কইরা। ডেসপারেটলি আমার লাগে, আপনে ডেসপারেটলি আমার মানুষ তুকাউক্কা কই। ওকে ভাইয়া, ইনশাআল্লাহ। Thank you. Thank you আপনে ফোন করবার লাগি। তো টুইকেনহাম একটা কল আইছে, আপনারা নিজে হুনছইন যেনে আমরার কুক তুকাইরা। এরপরে মিল হিল একটা জব আছে, NW7, ইটা জবটা অইলো গিয়া শেফর। আপনারা যুদি কুনু শেফ থাকইন, মিল হিল কাম তুকাইরা, জবর, শেফর কাম আমরার গেছে আছে, আমরার এক ভাইয়ে ফোন কইরা শেফর কাম দিছইন। আরো এক ভাইয়ে কাম তুকাইরা ব্রিস্টল, আপনারারে কইছি, সো ব্রিস্টলো তাইন কুকেদি কাম তুকাইরা। সো ব্রিস্টলর ভাইরে কইমু, আপনারার দুইজন কেউর গেছে দুইজন কুকর দুইজন মানুষ তুকাইরা, তো অবশ্য আমরারে লেখবা, ভালা অইবো। আর যেরা অনেক জনে আমরারে মেসেজ দিয়া আপনারা কাম তুকাইরা, আমরা চাই আপনারা অনো আইয়া যে সময় একটা কল মাইরা কইবা, আমরা সবে একলগে হুনিলিতাম পারমু। লন্ডন থাকি, আসসালামু আলাইকুম। ভাই, আমরা শেফর কাম তুকাইয়ার, লোকাল লন্ডন। মাশাআল্লাহ, শেফর কামর তো ভাইজান অভাব নাই, কিন্তু শেফ পাইয়ার না আমরা। আপনে লন্ডন কুন জাগা তুকাইরা শেফর কাম? ম্যানার হাউস থাকি। আচ্ছা, ও সাইডো আপনে, manor house. So, একটা কাম আছে শেফর, টুইকেনহাম, শেফ নি, টুইকেনহাম? না, পার্ক লেন আছে। পার্ক লেন আছে, দুইটা শেফর কাম। Park lane, busy restaurant নাকি? জি অয়, পার্ক লেন আছে, এরপরে আছে ভাইসাব, মিল হিল আছে, ওই শেফর কাম, দেখিলাই আমরার লিস্টটা। মিল হিল শেফর কাম আছে, আপনে যে কুন নম্বর নিতা চাইবা। সো, আপনারে অউ নম্বরেও আপনে একটা টেক্সট দিলাউকা, যেনে শেফর কাম তুকাইরা। তো শেফর যত কাম আছে আমরার গেছে এই মুহূর্তে সবর নম্বর দিলাইমু, আপনার যেনো ভালা অয়, সুবিধা অয়, অনো যাইবা, ঠিক আছে? অনেক শেফর কাম আছে। অউ ফোন নম্বরে আপনে টেক্সট দিলাউকা, লেখউকা যেনে looking for chef job. ওকে, তে আমরা বুঝিলিমু আপনে শেফর কাম তুকাইরা। আপনে কুন জাগা থাকি, ম্যানার পার্ক থাকি না নি? তো ই প্রোগ্রাম কিলা লাগের আপনারার যেরার manor house, manor house. Manor house. ও, manor house job আছে ভাইসাব, লোকাল আছে জব, উবাউকা, manor house job আছে। ওকে, আপনে অউ নম্বর থাকি কই দেউকা, আমরা আপনার লগে যোগাযোগ কইরা আপনারে জব দিমু, অসুবিধা নাই। ও, আমার নাম্বার আপনার। অউ নম্বরো আপনে টেক্সট দিয়া কউকা যেনে আপনে শেফর কাম তুকাইরা। শেফর যত কামর নম্বর আছে আমি আপনারে দিলাইমু। সো, ই প্রোগ্রাম কিলা লাগের আপনার? আপনারা বুঝরা তো। খুব ভালা লাগে, জি। কেনে ভালা লাগের ভাইসাব? আপনারা খুব সুন্দর একটা প্রোগ্রাম করা এখানে, মানে, অনেক জিনিস জানা অজানা আছে, মানুষ বেকার বই থাকছে, কাম টাম দিতরা, আপনারা বহুত হেল্প করলা মানুষের। সো, ইটা আপনে বুঝইন নি হেল্প পাইমু আমরা যেরার চাকরি নাই? অবশ্যই, অবশ্যই ভাইসাব। তো আপনে শেয়ার করছইন নি বয়সও? জি, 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 আমি আপনারার ইয়ত আছি, অ্যাডমিট আছি। সো, ঠিক আছে, আপনে শেয়ার করউকা, আরো মানুষ আমরার লগে আউকা, যেরা ই বিষয়ে জানইন না, যেনে আমরা সাহায্য করি একে অন্যরে কাম। ওকে, আমি এখন শেয়ার করুম ভাই। Thank you ভাইয়া। সো, আমরার অনেক ভাইয়াইন আছইন, দেখরা একটা ভালা জিনিস, আমি উপকার পাইমু, আপনে উপকার পাইবা, আমরার কেউ না কেউ উপকার পাইবা একটা ই ভিডিওটা শেয়ার করলে। এ সময় করতা নায়, ভালা কিচ্ছু শেয়ার আমরা করি না। আপনারারে মনো দুঃখ দিবার লাগি কইয়ার না। যে সময় দেখবা একটা বাজে একটা জিনিস, গান বাজনা বিভিন্নতা, আপনারা গান বাজনার ভিডিওত গিয়া দেখইন যেন আমরার হাজার হাজার শেয়ার আছে। কেনে? আপনারা ই উত্তর গেছে হাপ্তা আমারে দিতা পারছইন না, ই হাপ্তা দিতা পারছইন না। আইজকুর যে প্রোগ্রাম আপনারা দেখতা পাররা, আমরা লাইভো মাতরাম, যেরা চাকরি তুকাইরা, কাম তুকাইরা, এরা আইয়া কইরা আমরারে। সবে আমরা হুনতাম পাররাম, ঠিক আছে? কুন ধরনর কাম তাইন তুকাইরা। যে মালিকর কাম দরকার আছে, স্টাফ দরকার লাগে, আমরার ভাইয়াইন্তে আইয়া কইরা, ঠিক আছে? অনলাইনো যেরা আছইন সবে হুনতা পাররা। সো, ইটা আমরার বাঙালি কমিউনিটির লাগি একটা ভালা একটা জিনিস। ইটা শেয়ার করলে আরো অনেক জনে জানতা পারবা, যার কাম নাই, এই একটা হেল্প পাইবা, আপনার সওয়াব অইবো। সো, ইটা আমরা করতাম নায়। বার্মা নিয়া গেছে লাইভ করছি, বার্মা নিয়া অনেক ভিডিও আপনারা দেখতা পাররা। ইটা করলে আমরা বিশ্বরে জানাইতাম পারমু যেন আমরা কানরাম, আমরার মন খারাপ। কিন্তু এ সময় আমরা ইটা করি না। কেনে? মুসলমান মরক দে না যেছাতা মরক দে, আমি জিন্দা আছি, আমার হুরুত্তা জিন্দা আছে, আমার পরিবার জিন্দা আছে, আমি তো জিন্দা আছি। সো, অউ ধরনর আমরা সেলফিশ মানুষ অইগেছি। আমরা একে অন্যরে হেল্প করতাম। আমরা, আল্লায় নিজে কইয়াছইন মানুষ মানুষের জন্য। কিতা মানুষ মানুষের জন্য? আমি তো দেখি না। বালা কুচ্ছু তো আমরা নাই, আপনারা মনে কুচ্ছু নিবা না, দুদিন আমার মনে আঘাত পাইয়া থাকইন, আমি দুঃখিত আছি, সরি আছি, বাট ওটা অইলো গিয়া বাস্তব, আপনারা দেখউক্কা তুকাইয়া। এই যে আজকুর এক লাইভ দেখতা পাররা, গেছে লাইভ আপনারা দেখছইন, গেছে আফতার ভিডিও, অনেকজনে আইয়া কইছইন, কিতা পাত্র পাত্রী তুকাইরা, অনেকজনে আইয়া কইছইন কাম তুকাইরা, অমুক জব তুকাইরা, হমুক জব তুকাইরা, অনেকজনে আইয়া কইছইন স্টাফ তুকাইরা, কামলা তুকাইরা, ঠিক আছে? সো ইটা আমরা জানতাম পারছি কে কিতা তুকাইরা। জাইন্না দুদিন দেখি যেনে আমার একটা দরকার, আমি সিলেট টু লন্ডনর লগে যোগাযোগ করলাম, তার নম্বর পাইরাম। গেছে হাপ্তা আপনারা দেখছইন, আমরা যে লাইভ করছি, অনেক মানষে নম্বর পাইছইন, যোগাযোগ করছইন, কাম অইছে কি না অইছে আমরা একটা জানি না, আর আমরা জানতাম চাইও না। ওকে, আপনারা কমেন্ট কররা, আমরা কল ধরিলাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাই সাহেব, করে দি আপনার ওগু যেটা দেখরা আমরার প্রোগ্রাম, ওটা বন্ধ করউক্কা, নাইলে হুনা যাইতো না। কউক্কা চাইন, কুয়াই থাকি কররা, প্লিজ। ভাই সাহেব, আমি ইউকে থাকি কররাম, স্টোক অন ট্রেন্ট থাকি কররাম। ওয়াও, স্টোক অন ট্রেন্ট থাকি কররা। কউক্কা চাইন ভাই সাহেব, সবাই আপনার মাত হুনরা। গেস করউক্কা, কউক্কা চাইন কে, স্টোক অন ট্রেন্ট থাকি। আহা! রসিক ভাই। হ্যাঁ, রসিক ভাই। ওটা রসিক। আসসালামু আলাইকুম, ভালা আছইন নি ভাই? ঈদ মোবারক ভাই সাহেব, ভালা আছইন নি? আসসালামু আলাইকুম, ঈদ মোবারক রসিক ভাই। খুব সুন্দর লাগে রে ভাই। অয় নি, স্টোক অন ট্রেন্টো আপনারার কেউর চাকরির দরকার নাই নি অথবা মানুষ দরকার নাই নি? ওলো মনে করিলাম, আমার একজন ফ্রেন্ডর লাগি একটা টেক আউটো কাম তুকাইরাম, তাইন টেক আউটে কাম তান্দুরি শেফ। ওকে, সো আপনার ফ্রেন্ড কইতে, তাইন কিতা হরতাল না কিতা? তাইন না শরম করে মাততে? হরতাল কিতা, তাইন এখানো কামো আছলা, অইলে তানোর, দেখ আপনার আছইন, তাইন টেক আউট বেচিয়া গেছইন। আচ্ছা, আচ্ছা। সো আমরার এক ভাইয়ে কাম তুকাইরা, স্টোক অন ট্রেন্ট দুদিন আপনার কেউর কামর দরকার লাগে। কামটা কি জাত ভাই সাহেব? তান্দুরি শেফ, তাইন কাম করইন আর কি, তান্দুরি কাম করইন। তান্দুরি শেফ। সো তান্দুরি শেফর একটা কাম আইছে, আপনারা হুনতা পাররা, আমরার রশিদ ভাইয়ে স্টোক অন ট্রেন্ট, আমরার ইংল্যান্ডর একটা সিটি কইতা পারইন, এরিয়া কইতা পারইন। ই এরিয়া দুদিন আপনার কেউ কাম থাকে, অবশ্যই আমরারে লেখবা, বাদেও ফোন দিতা পারইন, তে ফোন দিলে আমরার ভাইর লগে, ভাইর নম্বর আপনারারে দিমু। সো আপনারা মাততা, কিতা করতা পারবা। Thank you আমরার রশিদ ভাই, আপনে ফোন দেওয়ার লাগি। আচ্ছা, ই উদ্যোগটা কিলা লাগের আপনারার? ভেরি নাইস ভাই, দেখতে খুব সুন্দর লাগে, ভালা একটা জিনিস কররা। আর দেখার কুচ্ছু ইনো নাই, ইনো তো আমার ফটো তুললা আর আমারে দেখিয়া লাভ অইতো নায়, মানে উপকার মানুষর বুঝনি করতাম পারমু। এটা তো সকলতা লইয়াও এখানো দেখা অই গেল, কামের উদ্দেশ্য সবতা মাতিলা, বুঝরানি, ভালা লাগে, ভালা একটা প্রোগ্রাম কররা, আশা করি সবেরই ভালা লাগবো। হরতাল এটা দিলাই না কিতা আপনারে? ও, জি, ওই দিলা কোয়া। অত সুন্দর সুন্দর মাত অনকু আপনে ইকলা কই থাকি, আগে তো ইলা পারতা না। তো আর বুঝি লিতা, বুঝছো নি? বুঝি লিতাম, না নি? এক বাতো টিপা মারলে আস্তা ডেকর খবর, না নি? খবর পাওয়া যায়। Thank you, thank you, আমরার রশিদ ভাইয়ে ফোন দেওয়ার লাগি। ভাই সাহেব, আরো আলাপ অইবো, ভালা থাকউক্কা, দেখি আর কে কল দিরা। Thank you, thank you, ওকে। আসসালামু আলাইকুম। আপনার ঘরর মাত বন্ধ করউক্কা ভাই সাহেব, আমরার প্রোগ্রাম ওটা মনে হয় আপনে করে দিয়া আরো মোবাইল দি দেখরা। রিপন ভাই তো ভালা আছইন নি একটু? অয়, রিপন ভাই আছইন, কউক্কা, মাতউক্কা। আসসালামু আলাইকুম। ভাই, ভাই, রিপন, ভালা আছইন নি ভাই? ও ভাই, ভালা আছি, আপনে ভালা আছইন নি? ও, কিতা কররায় রে? ও, খুব সুন্দর একটা প্রোগ্রাম, আসলে ভালা লাগের। আমরা সিলেটি অকলর একটা গৌরবর বিষয় কররায়। ও, তো ঠিক আছে ভাই, আর শেয়ার করবা ফেসবুক থাকি। আর শেয়ার করমু অবশ্য। Thank you Ripon রে, আর ও লগে ভাই হে, আসলে আমি তার নাম চিনিয়ার না, আমি জাহাঙ্গীর কইয়ার বা। ও, জাহাঙ্গীর ভাই চিনছি আমি, চিনছি, জাহাঙ্গীর ভাইরে চিনছি আমি। কিতা খবর তে আর? আর তো ভাই চলের ভালা। তুমি ফেসবুকো দেখায়, আসলে এরকম প্রোগ্রাম করার লাগি আপনারারে ধন্যবাদ, সিলেট টু লন্ডন পেজরে। ওকে ভাই, আপনারেও thank you জানাই, জাহাঙ্গীর ভাই। ওকে ভাই, তো জাহাঙ্গীর ভাই, মাতই মানে এখন শেফর দরকার আছিল বা, একটু দেখিও চাই। শেফর দরকার, আচ্ছা, আমি দেখ, জানাইমু নে আপনারে। আপনার রেস্টুরেন্ট কোন জাগাত ভাই সাহেব? সবে হুনরা, অনেক ভাইয়াইন্তে শেফর কাম তুকাইরা, আপনে সরাসরি কইলাউক্কা, সবে হুনবা। কোন জাগাত রেস্টুরেন্ট জাহাঙ্গীর ভাই? হ্যালো? ই ভাইয়ে যে করে দি আরো একটা লাগে। আপনারা যেরা ই দেশো আছইন, আপনারা সবাই জানইন যেনে টিভিত দুদিন ফোন করইন, তে ফোন করলে টিভি বন্ধ রাখতে অইবা, কারণ অইলো সাউন্ডটা হুনা যায় না। অনকু সিলেট টু লন্ডনো আপনারা দুদিন এক আধ দিন দুদিন দেখইন যেন আমার মাত কিনা কিলা উনো উঠের, আমি দেখতাম, ওবায়দি মাততাম। তে মাতা যাইতো নায়, কারণ অইলো লাইভ আইয়া হউ ফোনর মাত আইয়া উঠি যিবো। তে আপনার মাত আমরা বুঝতাম নায়, আপনেও আমরার মাত বুঝতা নায়। কামর সম্বন্ধে ফোন করছি ভাই সাহেব। কোন জানো, আপনে একটু অ্যাডভাইস করুক্কা যে 10 বছর ইন্ডিয়ান রেস্টুরেন্টর শেফর এক্সপিরিয়েন্স আছে। ওগু নাম্বারটা ভাই লেখিয়া রাখি দেউক্কা, রিপন ভাই। ও নাম্বারটা, ওকে, আমরা আপনার নাম্বার লেখিয়া রাখরাম। প্যারিস থাকি কুনু ভাইয়াইন্তর গেছে দুদিন 15 বছরর এক্সপিরিয়েন্স আলা এক ভাই আছইন শেফ, তাইনরে দুদিন আপনারা চাইন। 10 বছর, 10 বছর। সরি, 10 বছর, আমার কানে কম হুনি ভাই সাহেব, ওটা খুলি লাই। জি না, জি না, অসুবিধা নাই, অসুবিধা। ঠিক আছে, তো আমরার গেছে দুদিন কুনু ভাইয়াইন্তে দুদিন ফোন করইন, যেনে পারভিজ একটা কাম আছে, 10 বছর এক্সপিরিয়েন্স আলা শেফ তুকাইরা, আপনার নম্বরও আমরা, আপনারে ফোন কইরা আপনারে নম্বর দিমু। Thank you ভাইয়া। জি, একটু কইন জানু যে তান আপনার ই প্রোগ্রাম ভালা লাগে নি, উদ্যোগ আমরার ভালা লাগে নি আপনার? খুব ভালা লাগে। আমি গতদিনও আপনার মানে লাইভ দেখতাম পারছি না, রেকর্ড দেখছি। রেকর্ড দেখছইন তো, আপনে শেয়ার করছইন নি? আইজকুরটা শেয়ার করছইন নি? জি, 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 শেয়ার করছি। ওকে, তে thank you ভাইয়া। আপনারে চেষ্টা করমু আমরা ফ্রান্স একটা কাম দেওয়ার লাগি যোগাযোগ কইরা। Thank you. তো আরো একটা জিনিস আপনারে কই, যেমন আপনে যে দেশো আছইন, ইখানো একটা লোক দরকার আছে, আপনার গেছে কাম আছে, আপনে কইবা আমরারে, অথবা আপনে কাম তুকাইরা কইবা, তে কইলে কিতা অইবো? কেউ যেরাও লাইনো আছইন, তারা যে সময় দেখবা যেনে একটা মানষে কাম তুকার, আমার তো কামলা দরকার বা স্টাফ দরকার, আপনে লগে হুনিলা আমরারে যোগাযোগ করলা। বুঝাইতা পারছি নি আপনারে? সো আপনারা যেরা বিদেশ বাড়ি আছইন, মিডল ইস্টো, বাংলাদেশো, যেমন এক ভাইয়ে কতক্ষণ আগে ফোন কইরা কইছইন যেনে সিলেট একজন একটা কাম তুকাইরা। আপনে দুদিন একটা ব্যবসায়ী মানুষ থাকইন সিলেট, আপনে ফোন করউক্কা আমরারে, ফোন কইরা কউক্কা সিলেটো আমার একজন কামলার দরকার। হউ ভাইয়ে কিবা ফোন কইরা আপনার নম্বর নিবা, আপনার লগে মাতবো, আপনার কাম অইযিবো। সালাম আলাইকুম। ওয়ালাইকুম সালাম ভাই সাব, কইতে মাতরা? আমি লন্ডন থাকি কইয়ার, বউ থাকি। বউ থাকি মাতরা। কউক্কা চাইন ভাই সাব, সবে দেশ থাকি, বিদেশ থাকি, সবে হুনরা আপনার মাত, কউক্কা। জি, তে কাম আছে নি ভাই, শেফর কাম? শেফর কাম ভাই সাব, আলহামদুলিল্লাহ, আমরার গেছে তিন চাইরটা শেফর কাম আইছে। আপনে কুন জাগাত কাম তুকাইরা শেফর? আমি তো লোকেল তুকাইয়ার, লোকেল। লোকেল তুকাইরা আপনে ম্যানা হাউস আছে, ম্যানা হাউস যাউক্কা, মিল হিল যাউক্কা, পার্ক লেন যাউক্কা। বুঝছইন নি? জি, জি। তো আমরার লগে আপনে বাদে ফোন দিবা, অউ নম্বর থাকি লেখি দেউক্কা, "looking for chef job." তে আমরা যেরা যেরা শেফর কাম দিছইন, আমরা সবর নম্বর দিলাইমু আপনারে। আর যারা যেটাও আপনার ভালা লাগে, অটাত আপনে যাইবা, ঠিক আছে? জি, জি, ঠিক আছে। তো আমরার ই প্রোগ্রাম বুঝইন নি আপনে, আমরা আরো ইলা, আপনারা যেরা হেল্প পাইরা, আরো পাইবা মানষে হেল্প। জি, জি, পাইবা। তো আপনে আমরা ইয়ে করছেন, এটা খুব ভালা অইছে। যারা জবর লাগি তুকাইরা তারাও পাইবা, বা যারা বস অকল আছইন তারাও মানুষ পাইবা কুইকলি আর কি, একটু হেল্প অইবো সকলর লাগি। হেল্প অইবো না নি তে। আপনে এটা শেয়ার করছইন নি? জি, জি, আমি শেয়ার কররাম এখন। অনকু কররা, ভাই সাব, আপনারারে আমি চিল্লাইয়ার কইরাম যেনে ভালা কাম আপনারা করউক্কা। আপনে একটা আইজকু কাম তুকাইবার, আপনার বন্ধুরও শেয়ার করইন, যদি আপনার বন্ধুরও কিবা কামর দরকার আছে, ঠিক আছে? তো আপনারা শেয়ার করউক্কা, আপনারা শেয়ার না করলে ই ভালা কাম আমরা সবে মিল্লা করমু কিলা? জি না, শেয়ার কররাম ইনশাআল্লাহ। কররাম, অনকু আমি লারা দিছি, তে কি আপনে করবা? ওকে ভাই সাব, মনে কিচ্ছু নিবা না, ফুর্তি কররাম, বুঝছইন নি? জি না, ঠিক আছে, ওকে, no problem. ওকে, আসসালামু আলাইকুম। আপনে মেসেজ দিবা, অউ নম্বর তো মেসেজ দিবা, যেনে আপনে শেফর কাম তুকাইরা, ওকে? অউ নম্বরে মেসেজ দেউক্কা। আমরার বার্মার সম্পর্কে, বার্মার মিছিল কন্টিনিউ একটা পরে আরোকটা যার, কিন্তু আমরারে কুনু মিডিয়ায় দেখাইন না, কিন্তু সিলেট টু লন্ডনে অনকু সব সময় দেখাইয়া যাইবো। একটুক আপডেট দিলাই, বার্মার চাইরটা লাগাতার মিছিল আছে অউ সপ্তাহ। যেমন আইজকু মঙ্গলবার না নি রিপন ভাই? ই হাপ্তা বৃহস্পতিবারে আছে 11টা থাকি 2টা পর্যন্ত আমরার, সরি, বার্মার এম্বাসির সামনে। শুক্রবারেও আছে আমরার ইস্ট লন্ডন মসজিদর, ইস্ট লন্ডন কুন এরিয়াত আমি 100% শিওর নায়। এরপরে আছে শনিবারে আছে আমরার বাংলাদেশ high commission, UK যেটা, অটার সামনে মিছিল। এরপরে আছে রবিবারে আছে আমরার ওই বার্মার এম্বাসির সামনে। তো ই নম্বর সকল সময় খোলা আছে, আমরার পেজো যত নম্বর আছে সবটা ইটা জেনুইন নম্বর, আপনারা যে কুনু সময় যে কুনু বিষয় আপনারা আলাপ করতা পারইন। ইটা নম্বরো হোয়াটসঅ্যাপ আছে, আর কিতা আছে, ইমো আছে, ইমো আছে, সবটা আছে। সবটা আছে। তো আপনারা যে কুনু সময় কিতা করতা পারইন। আর আমরা অনকু যাইগি না কিতা, কারণ অইলো মাগরিবর সময় অইলো। মাগরিবর টাইম অই গেছে। আর আপনারা যারা সাপোর্ট করছইন, আমার পক্ষ থাকি ধন্যবাদ জানাই। আর যারা যারা আপনারা নম্বর দিছইন জবর, আর যারা জব চাইরা, সবরে নম্বর দেওয়া অইবো ইনশাআল্লাহ। আর ভালা থাকউক্কা ভাই বইন অকল। আর দেখা অইবো নেক্সট আমরার মানডে নাইলে টিউসডে। তে ভালা থাকউক্কা, আসসালামু আলাইকুম। তো আপনে যারা আছইন, গেছে হাপ্তার লাইভ দেখছইন, আইজকু আমরার second live, job search করাত, কাম তুকানিত অথবা স্টাফ তুকানিত, আপনারা দুজন একটা ভিডিওটা ভালা লাগে, একটুকু নাইলে আপনে হেল্প পাইছইন আইজকু, কাইলকু পাইবা আরো জনে। সো আইজকু হেল্প পাইয়া আপনে থাকলে আপনে ভিডিওটা শেয়ার করবা, তো অন্য জনেও হেল্প পাইবো। সো ধন্যবাদ আপনারারে জানাই আরোকবার। অনেক সময় আপনারা আছলা, আমারে সহ্য করছইন, রিপন ভাইরে সহ্য করছইন, আরো সহ্য করবা। আগামী হাপ্তা দেখা অইবো অউ সমান জাগাত, আরো একবার দেখা অইবো আল্লায় বাঁচাইয়া রাখলে, হয় সোমবারে আর নাইলে মঙ্গলবারে। সো ভালা থাকউক্কা, সুন্দর থাকউক্কা। আমি আপনারার গেছ থাকি আসসালামু আলাইকুম। ইগু ডাইন আত নায় বেসিকলি, একটা, সরি, বাউ আত নায়, একটা ডাইন আত। কেনে আপনারা দুদিন অউ লোগো দেখউক্কা, অনেক ভাইয়াইন্তে প্রশ্ন করইন যেনে বাউ আত দি খাইরায়, বাউ আত দি সালাম কররায়। ই লোগোটা আমার ইনো বাইট্টল দেখার, আপনারারে উল্টা দেখায়। এর কারণ অইলো সামনর ক্যামেরা ব্যবহার কররাম। একটা আমার ডাইন আত, কিন্তু আপনারারে দেখার বাউ আত, অত ভাত খাইলে লাগে বাউ আত দি, নও, একটা ডাইন আত। অকটা অইলো গিয়া আমার বাম আত, কিন্তু বাম আত আপনারার গেছে ডাইন আত লাগে। তো যেরা জানইন না, আপনারারে কইলাম, যাইগি বালা থাকউক্কা, আবার দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।